އަލިފްބާގާ ވާގޮތުގަ އަސީރާއިންނާ ޖާރިޔާއިންގެ އަތުގަ އެފަދަ އެއްޗެއް ހުރޭތޯ ބަލަން ޖެހޭނު. އެފަދަ މީހުންނަށް ގަނޑުވަރުތަކުގައި ހުރި ތަންތަނަކީ ގިފިލިތައް. މިފަދަ އަސީރުންނަކީ ފިރްޢައުނު ދެކެ ރުޅިން ތިބި ބައެއް. އެއީ އެމީހުންގެ ބަލަދުވެރިން މަރާ އެމީހުން ތިބި ގަނޑުވަރުތަކުން ގަދަކަމުން ނެރެފައިވާކަން. ކަލޭ ކުރިމަތީގައި ފެންނަން މިހިރަ އަންހެނާ ދެކެބަލަ. އޭނާ ކައިވެނި ކުރަން އުޅުނު މަންފުގެ އަމީރު ހަނގުރާމައިގައި މޮޅުވިނަމަ، މީނާވެސް މިސްރުގެ ތަޚްތަށް ވެރިވާނެ. ކަލޭ ހަނދާން އެބަހުރިތަ؟ އޭނާ މިތަނަށް ގެނެވުނު ދުވަހު އޭނާގެ ބޮލުގައި ރަން ތާޖެއް އޮތް ހަނދާން؟ ހަނދާން އެބަހުރިތަ އޭނާގެ ލަގަބުން ދެ ސަހަރުގެ ވެރިޔާ، ދެ ތާޖުގެ ވެރިޔާގެ ނަމުން މީނާ ދިމާ ކިޔާ އަޑު؟ ދަރަޖަ މަތިވެރި، ޢިއްޒަތްތެރި، ލޫޅާފަތި ކަމަނާ. އެހެންވީމާ، މިހިރަ ގަނޑުވަރުގެ ޠާހިރު ކަމަނާގެ އަތުގައި އެއްޗެއް ވޭތޯ ބަލާބަ. އަހަރުމެން ނުދަންނަ ގޮތަކަށް ސިއްރުކޮށްގެން އެއްޗެއް ފޮރުވާފައި ވޭތޯ ބަލާބަ. އަޅުގަނޑު އޭނާ ރަނގަޅަށް ފާސްކުރިން. އެހެންވިއްޔާ ކޮންތާކުން މި މީރުވަސްދާ އަތަރު ހޯދީ؟ ހާޖަރު، އަހަރެންގެ ސާހިބާއަށް ތެދު ބުނޭ. އަދި އަހަރެން ސަލާމަތްކޮށްދީ. ހާޖަރު ވިދާޅުވި، ތިމަންކަމަނާ ހުވަނދުއްތުރު ނުކުރައްވަމު. ކަލެއަކަށް ވަހެއް ނުދުވާތަ؟ ވިދާޅުވި ނޫން. ތިމަންކަމަނާއަށް ވެސް ވަސް ދުވާ. އެކަމަކު އެ ވަސް ދުވާ ތަނެއް ތިމަންކަމަނާއަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާ. މިގޮތަށް ތަކްރާރު ވޭތަ؟ ވިދާޅުވި ނޫން. އެކަމަކު ތިމަންކަމަނާ އަވަހާރަފުޅެއްގައި ވަނިކޮށް، ހުވަފެންފުޅެއްގައި އަލިކަމާ މީރުވަސް ދުވާތީ ފެނިވަޑައިގަތް. އަދި ހޭފުޅުލެއްވުމުން މީރުވަސް ދުވާ ހުވަނދުގެ އަސަރު ތިމަންކަމަނާގެ ނޭފަތްޕުޅުގައި ހުރީތީ ހައިރާންވާން ޖެހުނު. އަދި ހައިރާންފުޅު އިތުރުވި، ތިޔަ ދެމީހުންނަށް ވެސް މިތަނަށް ވަނުމުން އެ ވަސް ދުވީތީ. އެހިނދު ތިމަންކަމަނާއަށް އެނގިވަޑައިގަތް އެއީ ހަމައެކަނި ހުވަފެނެއް ނޫންކަން. މިއީ އާދަޔާ ޚިލާފު އަޖާއިބުތަކެއް ދިމާވާ ދުވަސްކޮޅެއް. އޭނާއަކީ ޠާހިރު އަންހެނެއް އަޅުގަނޑުގެ ސާހިބާ. އޭނާއަށް ފެނުނު ހުވަފެން ކިޔާދޭން ވިދާޅުވެބަލަ. ތިޔަ ފެނުނު ހުވަފެން ކިޔާދީބަލަ ހާޖަރު. ވިދާޅުވި، ތިމަންކަމަނާއަށް ފެނިވަޑައިގެންނެވީ ރޫޙެއްގެ ސިފައިގައި އަލީގެ ކަނޑެއްގައި ފަތަނިކޮށް. އަދި ޠާހިރު ފެނަކުން ތިމަންކަމަނާގެ މޭފުޅު ދޮވެވުނީތީ. އަދި ތިމަންކަމަނާގެ ހިތްޕުޅުގައިވާ ހަޑިތައް ފިލައިގެން ދިޔަ. އަދި ތިމަންކަމަނާގެ ހަށިކޮޅުގައި ހުވަނދު ލެވުނީތީ. އެ ހުވަނދުގެ ވަސް ބިމުގައިވާ ހުރިހާ އަތަރެއްގެ ވަހަށްވުރެ މީރު. މި އަވަހާރަފުޅުން ތެދުވެވަޑައިގެންނެވުމުން މި ފެނުނު ކަންތަކާމެދު އުފާ ލިބިވަޑައިގަތް. ތިޔަ ފެނުނު ހުވަފެނަކީ ތިޔަ ޠާހިރުކަމާ ގުޅޭ ހުވަފެނެއް. އެކަމަށް ކަލާނގެތަ؟ ކަލެއަށް ގޮންޖަހާނެ ހާޖަރު. އިއްޔެ ކަލޭ މަންފު ސަހަރުން ވަނީ ބޭރުކޮށްފަ. މިއަދު އަވާރީސް ސަހަރުން ވެސް ބޭރުކޮށްލާނެ. ކަލޭ ކޮޓަރިއާ ޖެހިގެން ހުރި ކޮޓަރީގައި އިން ބާބިލްގެ އަސީރާ ވަނީ ފިރްޢައުނު ރުހިވަޑައިގެންފަ. އޭނާގެ ފިރިމީހާ މިހާރު ވަނީ އަނބުރާ ދެއްވާފަ. އަދި އޭނާ ކަލޭ ބޭނުންވާތީ ފިރްޢައުނު ކަލޭ އޭނާއަށް ހަދިޔާކޮށްފި. މިހާރު ކަލެއަކީ އޭނާގެ އަޅެއް. މިހާރު ގަނޑުވަރުގެ ހުރިހާ ހާދިމުން ވެސް އަވަދިނެތި އުޅެނީ އެ އަންހެން މީހާގެ ދަތުރު ތައްޔާރު ކުރުމުގަ. ފިރްޢައުނު ދެއްވި މުދަލާ ގެރިބަކަރިއާ ޖަމަލް ޖަމާކުރަމުން ގެންދޭ. އެއީ އޭނާގެ ޚިދްމަތުގައި ތިބުމަށް ދެއްވި ބައެއް. މިހާރު ކަލޭ އަހަރުމެންނާ ވަކިވެ، އޭނާ ގާތަށް ދިޔުމުގެ ވަގުތު ޖެހިއްޖެ. ހާޖަރު އިސްތަށިފުޅު ތިރިކޮށްލައްވާފަ އަމިއްލަ ނަފްސަށް ވިދާޅުވި، ހާޖަރުގެ ތަރި އޮއްސުނީތަ؟ ދެ ޝަހަރުގެ ވެރިޔާ، ދެ ތާޖުގެ ވެރިޔާ، ކަލާނގެ އަނބިކަނބަލުން، އޭނާގެ އަރޫޝާ އަދި ލޯބިވެރިޔާ. މިހާރު އެ ހާޖަރަކީ މިސްރުގެ ޖާރިޔާއެއް، އަޅު އަންހެނެއް، އަޅު އަންހެނެއް. ތިޔަބައިމީހުންގެ ކަލާނގެތަކުގެ ނަންތަކަކީ އެފަދައިން އަޅުކަން ކުރެވޭ ކަލާނގެތަކެއް. ފަހެ، ކަލާނގެ ހިޔަނި ފައުޅުވާ ކޮންމެ ތަނެއްގަ ސަޖިދަކޮށް ޤުރުބާން ކުރޭ. ސެހްމިތު ކަލާނގެއަކީ ސިންގާގެ ބޯ، އެއީ ހަނގުރާމައިގެ ކަލާނގެ. ބާސިންތު ކަލާނގެއަކީ ބުޅަލުގެ ބޯ، އެއީ އުފާވެރިކަމާ މަޖާވެރި ކަލާނގެ. ނަމަވެސް، އޯޒޯރީސް ކަލާނގެ ވަނީ ބިމުގަ އަވަހާރަވެފަ، އެ ކަލާނގެ ހަށިކޮޅުން ވަނީ ގޮދަން ފަޅާފަ. އަދި އީޒީސް ކަލާނގެއަކީ އޯޒޯރީސްގެ އިޚްލާޞްތެރި ކޮއްކޮ. އީޒީސް އާލާސްވެ އިންނެވީ އޯޒޯރީސް އަވަހާރަވެފަ ވަނިކޮށް އޯޒޯރީސްއަށް. އަދި ހޫރީސް ކަލާނގެ ލިބިވަޑައިގަތް ހޫރީސް ކަލާނގެ ބޮޑުބޭބެ ސިއްތު ކަލާނގެ ކިބައިން ބަދަލު ހިއްޕެވި. އެއީ ބައްޕާފުޅު މަރާލެއްވި ނުބައި ކަލާނގެ. އެ ހިނދު އިބްރާހީމްގެފާނު ސްޓޭޖަށް އަރާވަޑައިގެން ވިދާޅުވި، މިޞްރުގެ ރައްޔިތުންނޭވެ! ތިޔަބައިމީހުންގެ ކާހިނުންގެ ފުލޯކު ވާހަކަތަކާ ބާޠިލު ޢަޤީދާގެ ތެރޭގަ ޙަޤީޤަތުގެ އުށް ފެނިވަޑައިގަންނަވާ. މީހުން މަރުވުމުން އަލުން ދިރޭނޭ ކަމާ، ހިސާބު ބެލުން ވާކަމާ، ސަވާބާ ޢަޒާބު ވާކަމަށް އީމާންވާ. އަދި ތިޔަބައިމީހުންގެ ކާހިނުން ބުނާ އަޑު އަހަން. ކަލާނގެ ސިއްރު ކޮންމެ މީހެއްގެ ގައިގަ ވާކަން. އެމީހުން ބުނޭ، ކަލޭގެ ހިތަށް އިލްހާމް ދެއްވާ ކަލާނގެ ބަސް އަހާ. މި ޙަޤީޤަތަކީ ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގެންފައިވާ ގޮތުގަ ކުރީ ޒަމާނުގަ ތިޔަބައިމީހުންގެ ކާބަފައިންގެ މައްޗަށް ފޮނުއްވުނު ﷲ ގެ ރަސޫލު ބޭކަލުންގެ ރިސާލަތުގެ ބައެއް. މިޞްރުގެ ރައްޔިތުންނޭވެ! އެއްކައުވަންތަ ކުޅަދުންވަންތަ ﷲ އަށްވުރެ ރަނގަޅީ ތަފާތު ކަލާނގެ ތަކެއްތަ؟ މާތް ﷲ އަށް އަޅުކަން ކުރޭ، އެ ކަލާނގެއަށް ޝަރީކު ނުކުރޭ. އެއީ ތިޔަބައިމީހުން ހެއްދެވި އަދި ރިޒުޤު ދެއްވާ ކަލާނގެ. ހުރިހާ އެއްޗެއްގެ ވެރި ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ. ހުރިހާ އެއްޗެއްގެ ވެރި ކަލާނގެއަކީ ރަޢު، ރަޢު ކަލާނގެ. ދަރި ކަލާނގެތަކަށް ކަލާނގެ ނަންފުޅުތައް ދެއްވި. ކަލޭ ތިޔަ ބުނާ ގޮތުން ހީވަނީ އަޅުކަން ކުރަން ތިޔަ އަންގަނީ ހަމައެކަނި ރަޢު ކަލާނގެއަށްހެން. އަދި ދަރި ކަލާނގެތަކުގެ ބާރު ނައްތާލަންހެން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ﷲ ފިޔަވާ އެހެން އިލާހަކު ނުވޭ. ﷲ އީ އެއްކައުވަންތަ، އެހެން އެއްވެސް ފަރާތަކަށް ބޭނުމެއް ވޮޑިގެންނުވާ، އެހެން ފަރާތްތައް އެ ފަރާތަކަށް ބޭނުންވާ ރަސްކަލާނގެ. އެކަލާނގެއަށް ދަރިކަލަކު ބަފާކަލަކު ނުވޭ، އެކަލާނގެއާ ހަމަހަމަ އެހެން ފަރާތެއް ނުވޭ. ކަލާނގެތައް އުވާލެވޭނީ ކިހިނެއް؟ މި ކަލާނގެތަކުގެ ތެރެއިން ކޮންމެ ކަލާނގެއަކީ އުޑުގަ ނުވަތަ ބިމުގަ ޚާއްޞަ ބާރެއް ލިބިގެންވާ ކަލާނގެ. އުޑުގަވާ ކަލާނގެއަށް ބިމުގެ ވެރިކަން ކުރެވޭނީ ކިހިނެއް؟ އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، އެކަލާނގެއީ އުޑާއި ބިމުގެ ރަސްކަލާނގެ. ﷲ ފިޔަވާ ކަލާނގެތަކެއް އުޑާ ބިމުގަ ވާނަމަ އެދެތަން ހަލާކުވެގެން ހިނގައްޖައީސް. ﷲ ގެ ޚަލީލް، ކަލޭގެފާނު މިޞްރުން ވަޑައިގެންނެވި ކޮންމެ ތަނެއްގަވެސް ﷲ ގެ އެއްކައުވަންތަކަމުގެ އޮށް އިންދަވައިފީމު. އަދި އިސްލާމް ދީނަށް ހިދާޔަތް ލިބިގެންވާ ހިތްތަކެއް ކަލޭގެފާނަށް އިޖާބަ ދީފި. އެކަމަކު ގިނަ މީހުންނަކަށް އެކަމެއް ނުވިސްނޭ. ﷲ ގެ ޚަލީލް، ކާހިނުންތައް ވަނީ އާއްމުންގެ މައްޗަށް ވެރިވެގެންފަ. ކޮންމެ ތަނަކުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ މި މަންޒަރު. ނީލަ ކޯރުގެ އައްސޭރީގަ ފެތުރިފައިވާ ދީން ވަނީ ކާހިނުންގެ ބާރުގެ ދަށުގަ. ކާހިނުން މިގޮތަށް ބާރުގެ ބޭނުން ކުރުމަކީ ވެގެންވާނެ ކަމެއް ނޫން. އެއީ ހަދިޔާތަކާ ޤުރުބާން ކުރުން މީސްތަކުންނަށް މަޖްބޫރު ކުރުން. މިގޮތަށް މިހާރު މިބައި މީހުންނަކީ ގިނަ ބިންތަކެއް މިލްކުކޮށް، ރަނާ ރިހި މިބައި މީހުންގެ ޚަޒާނާގަ އެއްކުރާ ބައެއް. ﷲ ގެ ނަބިއްޔާ، އިސްލާމް ދީނުގެ ދަޢުވަތު މިހާރު ހުކްސޫސުންގެ ވެރިކަން ފަހަނައަޅާ ހިނގައްޖެ. އަދި މިޞްރުގެ ފިރުޢައުނު ސްލާނީހިސްގެ އަތްދަށުގައިވާ ޞަޢީދުގެ އުސްރަތްތައްވެސް ގިރާކޮށްފި. އަދި އާމޫންގެ ކާހިނުން އެ ހިސާބުގަނޑުގެ ރައްޔިތުންގެ މައްޗަށް އަދިވެސް ދަނީ ބާރު ފޯރުވަމުން. މިހާރު އެމީހުންގެ ދީން ކުރިއެރުވުމަށްޓަކާ އެ ކާހިނުން ވިސްނާދެނީ ހުރިހާ ކަލާނގެތަކެއް އެއްކަލާނގެއަކަށް ހެދުމަށް. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެއީ ނާކާމިޔާބުވެފައިވާ ބައެއް. އެބައިމީހުންގެ ބާރު ފިލައިގެން ދިޔުމުން މެނުވީ އިސްލާމް ދީން ޤަބޫލު ނުކުރޭ. އެމީހުން ވަނީ އާޚިރަތް ވިއްކާ ދުނިޔެ ގަނެފަ. އެމީހުންގެ ވިޔަފާރީގަ ފައިދާއެއް ނެތް. އެއީ ތެދުމަގު ލިބިގެންވާ ބައެއް ނޫން. ދެން އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާ ދިމާއަށް އެނބުރި ވަޑައިގެން ވިދާޅުވި، މިޞްރުގެ ރަސްގެފާނު އަރިހުން މިރަށުން އެނބުރި ބައިތުއީލަށް ދިއުމުގެ ހުއްދައަކަށް ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ. މިކަމާމެދު ފެންނަ ގޮތަކީ ކޮބައިތޯ؟ ތިޔަ ވިދާޅުވީ އަޅުގަނޑު ކަލޭފާނު އަރިހުގަ ދަންނަވަން ވެގެން އުޅުނު ގޮތް. ކަލޭގެފާނު މިޞްރުގަ ﷲ ގެ މަގަށް ގޮވާލެއްވުމުގެ ވާޖިބު އަދާކުރައްވައިފީމު. ﷲ ގެ ޚަލީލް، ﷲ ކަލޭގެފާނު މިޞްރަށް ފޮނުއްވެވީ، އެ ކަމުގެ ސަބަބުން މިޞްރުގެ ކަންކޮޅުތަކުގަ އެ މާތް ކަލިމަ އިޢުލާން ކުރެވުމަށްޓަކާ، އެއީ ލާ އިލާހަ އިއްލައްލާހް. ﷲ ގެ ރަސޫލާ، ﷲ ގެ ރަސޫލާ، أشهد أن لا إله إلا الله وحده لا شريك له. ކަލޭގެފާނުގެ ދަޢުވާ އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ޤަބޫލުކުރަން. ކަލޭގެފާނުގެ އެކުވެރިޔަކަށް ވުމުގެ ހުއްދަ ދެއްވާ. އަޅުގަނޑަށް ދީން އުނގަންނަވާ ދެއްވާ. ކަލޭގެފާނުގެ އަމުރުތަކާ ނަހީތަކަށް ކިޔަމަންވާނަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، މިޞްރުގެ ތިޔަ އަޚާއަށް ބަރަކާތް ލެއްވާނެ. ކާމިޔާބު ލިބިގެންފިން. ތިމަންކަލޭގެފާނާ ތަބާވެއްޖެ މީހަކީ ތިމަންކަލޭގެފާނުގެ މީހެއް. ކަލޭ އެދިއްޖެނަމަ، ދީން އުނގަންނާ ދެއްވުމުން ކަލޭގެ އަހުލުންނާއެކު ހުރެވިދާނެ. ކަލޭގެ ސަބަބުން މީހަކަށް ހިދާޔަތް ލިބުމަކީ، އޭގެ މައްޗަށް އިރުއެރި ކޮންމެ އެއްޗަކަށްވުރެ މާ ހެޔޮކަން ބޮޑު އެއްޗެއް. ތިމަންކަލޭގެފާނާއެކު އަންނަން އެދޭނަމަ، ތިމަންކަލޭގެފާނުގެ މައްޗަށް ލައްވާ ކޮންމެ ކަމެއްގަ ބައިވެރިވެވޭނެ. މިޞްރުގެ އަޚާ، ޤައުމުގެ މީހުންނަށް ހިދާޔަތް ލިބިގަތުމަށް އެންމެ ބޭނުމީ ދީން އުނގެނުން. އަޅުގަނޑު ބޭނުންވަނީ ޞަޙާބީއަކަށް ވުމަށް. އަޅުގަނޑުމެން އުފަލާއެކު ޤަބޫލުކުރަން. ދުނިޔޭގެ ދުވަސްތަކަކީ މަދު ދުވަސްތަކެއް. އާޚިރަތް ދުވަހު ﷲ ގެ ޚަލީލް އަރިހުގަ ވުން އެއީ އެންމެ ހެޔޮ ރަނގަޅު ގޮތަކީ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އިރާދަކުރެއްވިއްޔާ އަހަރުމެންގެ ދަތުރު މި ފަށަނީ. މިޞްރުގެ ސަރަޙައްދު ކައިރީގަވާ މަންދީސަށް ދާން އަހަރުމެންނާ ތަބާވޭ. އަދި ﷲ ހިދާޔަތް ދެއްވާ މަގަށް ޢަމަލު ކުރޭ. ސާހިބާ ފިރުޢައުނު ކަލާނގެ، ސާހިބާގެ ދޮރުކޮޅުމަތީގަ ފުރާތު ކޯރު ހުރަސްކޮށް އައި އިބްރާމް އެބަހުރި. އޭނާއަށާ އޭނާގެ އެކުވެރިންނާ މެދު ކަންތައް ކުރެއްވި ހެޔޮކަމަށްޓަކާ މަނިކުފާނަށް ޝުކުރު ދަންނަވާ. އަދި އޭނާ އެދެނީ މި ބިމުން ފުރައިގެން ދިޔުމުގެ ހުއްދައަށް. އަހަރެން އޭނާ އެކަނި ބައްދަލުކޮށްލަން ބޭނުން. އަހަރެން ކޮޓަރިއަށް އޭނާ ގެނެ، އަދި އިންތިޒާރު ކުރުމަށް ބުނެ. އެއްވެސް ކާހިނަކަށް އަދި ގަނޑުވަރުގެ ބޮޑުންނަށް އަހަރުމެން ދެމީހުންގެ މި ބައްދަލުވުމުގެ ވާހަކަ އިވިގެން ނުވާނެ. ފިރުޢައުނު ބޭނުންފުޅުވަނީ ހަމައެކަނި އިބްރާމް. ގަނޑުވަރުގައި އުޅޭ އެކަކަށްވެސް މި ބައްދަލުވުން އޮތްކަން އިޙްސާސް ކުރެވިގެން ނުވާނެ. އަހަރެމެން ﷲ ގެ ޚަލީލް ގިނިކަންޏާ ކޮޓަރިއެއްގެ ތެރެއަށް ދޫކޮށްލެވޭނީ ކިހިނެއް؟ ފިރުޢައުނުގެ ގަސްތަކީ ކޮބާކަމެއް ނޭނގެ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، ބިރު ނުގަނޭ. ތިމަންކަލޭގެފާނުގެ ބަލަދުވެރިޔާއީ ފޮތް ބާވާލައްވާ ޞާލިޙުންގެ ކަންތައް ބަލަހައްޓަވާ ރަސްކަލާނގެ. ފިރުޢައުނު ވަޑައިގެންފި. އޭ އިބްރާމް، ކަލޭގެ ޝުކުރު އަހަންނާ ހަމަޔަށް ގެނެވިއްޖެ. އަދި މިރަށުން ފުރާގެން ދިޔުމަށް އެދިއްޖައިން. އޭ އިބްރާމް، އަހަރެން ކަލެޔަށް ބޭނުންވޭ. ކަލޭގެ ދީނަކީ ރަނގަޅު ދީނެއް. ކަލޭގެ ދަޢުވަތަކީ މިތިބަ ކާހިނުންގެ ވާހަކަތަކަށްވުރެ މާ ހެޔޮ ދަޢުވަތެއް. އެކަމަކު އެމީހުން ވަނީ ރައްޔިތުންގެ ސިކުނޑިއާ ހިތްތަކަށް ވެރިވެގެންފަ. އޭ އިބްރާމް، ހަނދާން ކުރޭ، އަހަންނަކީ އަސްލު ސަހަރާއިން އައިސްފަވާ މީހެއް. ކަލޭގެ އަސްލަކީ ވެސް އެއީ. އަހަރުމެން މިސުރުގެ ވެރިކަމުގަ ތިބި ނަމަވެސް، އެމީހުން އަހަރުމެންނަށް އަދިވެސް ކިޔަނީ ބަކަރި ހުއި ހައްޕާ ހުކްސޫސްގެ ނަމުން. ކަލެޔަށް މިހާރު ވިސްނިދާނެ. އަހަރެން ވެރިކަން މިކުރަނީ ގަދަބާރާއެކު އިސްލާހު ކުރުމަށް. ގަދަފަދަ ކަމުގަ އަހަންނަށް ވާގިވެރިވާ މީހުން ވަރަށް ގިނަ. ނަމަވެސް އިސްލާހު ކުރުމަށް އަހަންނަށް އެހީވެދޭނެ މީހަކު ނުފެނޭ. އޭ އިބްރާމް، އަހަރެންގެ ރަށުގަ ކަލޭ މިހާރު 5 އަހަރު ހޭދަކޮށްފީމު. ދީން ފެތުރުމުގަޔާ މިރަށުން ތި ދީނަށް ތަބާވާ ބަޔަކު ހޯދުމަށްޓަކާ، އަދި އެބައިމީހުންގެ ސަބަބުން މި ކާހިނުންގެ ބާރު ނިކަމެތި ކުރުމަށް. އެކަމަކު މިހާރު ތިޔަވަނީ ފުރަން. އަހަންނަށް އެނގިފައިވާ ގޮތުގަ މިސުރުން އިބްރާމަށް ތަބާވާ މީހުން ވަރަށް މަދު. މިރަށުން އިބްރާމަށް ރަނގަޅު މެހުމާންދާރީ ނުލިބުނީތަ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ރަސްގެފާނު، މާތް ﷲ ރަސްގެފާނަށް ހެޔޮ ޙާލު ދެއްވާށި. މިސްރުން ތިމަންކަލޭގެފާނަށް ގިނަ ހެޔޮ ކަންތައް ލިބިވަޑައިގެން، މާތް ﷲ ތިމަންކަލޭގެފާނަށް ވަކި ތަނެއްގަ ވަޒަންވެރި ނުހުރުމަށް ވަނީ އަންގަވާފަ. ނޭދޭ ކަމެއް އަހަރެން ކުރުވާކަށް ނެތިން. އެކަމަކު އަހަރެން މި މަސައްކަތް ކުރަނީ އެކަމަށް ޝައުގުވެރި ކުރުމަށް. އަމާންކަމާއެކު ބޭނުން މުއްދަތަކަށް މިސްރުގަ ހުރެވޭ ފަދަ ސިއްކަ ޖެހިގެންވާ ފަތްކޮޅެއް އަހަރެން ދީފާނަން. އަދި މިސުރުގަ އިބްރާމުގެ އަޞްޙާބުންނާ ބައްދަލު ކުރެވިދާނެ. އަދި އެދޭ ވަރަކަށް މުދަލާ ބާރުގެ އެހީއާ ބޭނުންވާ ކޮންމެ އެއްޗެއް ދޭނެ. މިސުރުގަ ތިޔަ ދީނަށް ތަބާވާ މީހުން ގިނަކުރޭ. އޭރުން އެބައިމީހުން ހެޔޮ ދަޢުވަތެއްގެ އޮއްތަހެއް ކަމުގަ ވެގެންދާނެ. މި ހެޔޮ ރަނގަޅު ބިމުގަ. އޭ ﷲގެ އަޅާ! ކަލޭގެ ސާހިބު ލޫޠުގެ އަރިހަށް ވަނުމުގެ ހުއްދަ ބޭނުންވޭ. އަހަންނަކީ ޝިލަމްޢީލް، ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނުގެ ޞަޙާބީއެއް. އަހަރެން މިސުރުން އައި ވާހަކަ ދަންނަވާދީ. އަދި ބޮޑުބޭބެ އިބްރާހީމް ދެއްވި ފަތްކޮޅެއް އޮތް ވާހަކަ ވެސް ދަންނަވާ. މަރްޙަބާ، އަބު ޝަބާޝްގެ ބޭބެ. ވަންނަވާ. އައްސަލާމް ޢަލައިކުމް ލޫޠު. ލޫޠުގެފާނު ޝަމޫއީލަށް މަރްޙަބާ ވިދާޅުވި. މިއޮތީ ﷲގެ ރަސޫލާ ކަލޭގެފާނު ފޮނުއްވެވި ފަތްކޮޅު. އެކަލޭގެފާނު ވަޑައިގެން ނެތީސް ކަންޢާނީން ކަލޭފާނަށް ކުރި ދުއްތުރާތަކުގެ ޚަބަރު ލިބިވަޑައިގަތް. އަދި ވިދާޅުވި އެއީ ނުބައި ޤައުމެއް، ހައްދުއަވަބުޑުކުރެއްވި ރަސްކަލާކޮ އެ ޤައުމުގެ މައްޗަށް ގަދަވެވަޑައިގަތުމުގެ ބާރު ލޫޠާ އެކަލޭގެފާނާ އެއްކަވާ ބަޔަކަށް ދެއްވާނދޭވެ. ލޫޠުގެފާނު ވިދާޅުވި، ތިމަންކަލޭފާނަށް ހަނގުރާމަކުރުމުގެ ހުއްދަ ލިބިވަޑައިގެންފާ އޮތްނަމަ ހަނގުރާމަ ކުރެއްވީމުސް. ތިމަންކަލޭފާނު ވާގި ހޯދެވީ ނަމާދާ ކެތްތެރިކަމުން، އަދި އެމީހުންނާ އެކަހެރިވެވަޑައިގަތުމުން. އަދި ތިމަންކަލޭފާނުގެ އަޞްޙާބުން ބައިބައިވެ ދިޔަ ނުދިނުމަށްޓަކާ އެމީހުންނާއެކު އުޅުއްވީމު. މިހާރު ކަލޭފާނުގެ އަޞްޙާބުންނަށް އަންގަވާދެއްވާ، މިސުރުގެ ދޮރޯށިތައް ހުރީ އެމީހުންނަށްޓަކާ ހުޅުވިފާކަން. ވިދާޅުވި، ﷲގެ ޚަލީލު އެ ރަށުގަ ވަޒަންވެރިވަޑައިގަތީތަ؟ ނޫން. ބައިތު އީލަށް ވަޑައިގަންނަވަން އެކަލޭގެފާނު ދަތުރުފުޅު ވެސް ހެއްދެވި. އެކަމަކު، ފިރުޢައުނު އެކަލޭގެފާނަށާ އަޞްޙާބުންގެ ތެރެއިން ބޭނުން އެންމެންނަށްވެސް މިސުރުގާ ތިބުމުގެ ހުއްދަޔާ އަމާންކަމުގެ ލިޔުމެއް ދެއްވައިފި. އެވަގުތު ލޯގާލް ބަލިވުމުން، ﷲގެ ޚަލީލު ގަސްތުފުޅު ކުރެއްވީ އޭނާއަށް ފަރުވާ ދެވުމަށްޓަކާ މަޑުކުރައްވަން. އެއަށްފަހު އަޅުގަނޑު މި ފޮނުއްވީ ކަލޭގެފާނަށާ އަޞްޙާބުންނަށް ފިރުޢައުނުގެ ދަޢުވަތު އެރުވުމަށް. މިހާރު ﷲގެ ޚަލީލް ކަލޭގެފާނަށާ ކަލޭގެފާނުގެ އަޞްޙާބުން ޝައުގުވެރިކުރައްވާ ފޮނުއްވި މި ފަތްކޮޅުގައި ވިދާޅުވަނީ، މިސުރަކީ ރަނގަޅު ބިމެއް، އަދި ތިޔަބައިމީހުންނީ ހެޔޮ މުޑުވައްތަކެއް. މިސުރަށް އައިސް ކަންކޮޅުތަކުގައި ފެތުރިގަނެ، އެއީ މީސްތަކުންގެ މެދުގައި ތަރިތަކެއްހެން އަލިކުރުމަށް. ތިޔަބައިމީހުންގެ ސަބަބުން އެމީހުންނަށް ﷲގެ ހިދާޔަތު ލިބުމަށް، އަދި އިސްލާމް ދީނުގެ ދަޢުވަތު އެމީހުންގެ ތެރޭގައި ފަތުރާލުމަށް. ﷲގެ ޚަލީލް، އަޅުގަނޑަކީ ކަލޭގެފާނުގެ ރައްކާވުން ދިން މީހެއް. ކަލޭގެފާނުގެ ކާފާފުޅު ކަލޭގެފާނު ފޮރުއްވައިގެން ގެންގުޅުއްވިތަން އަޅުގަނޑާ ކަލޭގެފާނުގެ ބައްޕާފުޅާ މަންމާފުޅު ނޫން އެހެން މީހެއް ނުދަންނާނެ. އަދި ތުއްޕުޅުއިރު ކަލޭގެފާނު ބައްޕާފުޅު ހައްދަވާ ބުދުތައް އުއްކަވާލައްވާތަން އަޅުގަނޑު ދުށިން. އަދި އެއްޗެތި ވިއްކަވަން އުޅުއްވިއިރު ވިދާޅުވަމު، ފައިދާއެއް ނެތް ގެއްލުން ހުރި އެއްޗެއް ގަންނާނީ ކާކު؟ އަދި ކަލޭގެފާނުގެ ޒުވާން ދުވަސްކޮޅު ތަރިތަކާ ހަނދާ އިރަށް ބައްލަވާ ވިސްނެވުމުގައި ހޭދަކުރެއްވިތަން ވެސް ދުށިން. އަދި ޤައުމުގެ މީހުނާ ޖަދަލު ކުރެއްވީމު. އަދި ޚާލިޤުވަންތަ ﷲއަށްޓަކާ އެ ބުދުތަކަށް ސަޖިދައެއް ނުކުރައްވަމު. އަދި އެ ބުދުތައް ތަޅުއްވާ ސުންނާފަތި ކުރެއްވިތަން ވެސް ދުށީމު. އަދި އޭގެ ސަބަބުން ނަމްރޫދު ކަލޭގެފާނުގެ މައްޗަށް އެންމެންގެ ކުރިމަތީގައި ޙުކުމްކޮށް ޖަލަށްލާ އަދި ސާޅަނގަޔަށް ތައްޔާރުކުރި. އަދި އަލިފާންގަނޑެއް ރޯކުރި. އެވަގުތު އަޅުގަނޑު ހުރީ އޫރު ޝަހަރުން ދުރުގައި ވިޔަފާރިއައިގެން. ކަލޭގެފާނުގެ މުޢުޖިޒާތްތަކުގެ ޚަބަރު ދަތުރުމަތީގައި އަޑުއިވުނު. ޤާފިލާތަކާ ވާހަކަ ކިޔާދޭ މީހުންގެ ދޫދޫމަތިން އެ ޚަބަރު ވަނީ ފެތުރިފަ. އެއަށްފަހު އަޅުގަނޑު އޫރު ޝަހަރަށް އެނބުރި އައިން. އަދި ކަލޭގެފާނުގެ ބައްޕާފުޅާ ދެކޮޅުވާން ޖެހުނު. އަދި އިސްލާމްވެ ކަލޭގެފާނަށް ތަބާވިން. ކަލޭގެފާނުގެ ބައްޕާފުޅު އަޅުގަނޑުގެ އެންމެ ގާތް މީހެއް ގޮތުގައި ވުމަށްފަހު، އޭނާއާ ދުރުހެލިވިން. އެއީ ކަލޭގެފާނުގެ އަމުރުފުޅަށް ކިޔަމަންވެ އަދި ކަލޭގެފާނަށް އިއްވެވޭ ވަޙީބަސްފުޅު ތެދުކުރުމުގެ ގޮތުން. އެ ދުވަހުއްސުރެ އަޅުގަނޑު މިއުޅެނީ ކަލޭގެފާނު އަރިހުގަ ހާރާންގަ، ޝާމްގަ، އަދި މިސްރުގަ. މިހާރު ހީވަނީ އަޅުގަނޑުގެ އަޖަލު ކައިރިވެއްޖެހެން. ވިދާޅުވެ ދެއްވަފާނަންތޯ ﷲގެ ޚަލީލް، ދުނިޔެމަތީގައި ކަލޭގެފާނު އަރިހުގައި ވީ ފަދައިން، ޤިޔާމަތް ދުވަހުވެސް ކަލޭގެފާނު އަރިހުގައި ވެވޭނެތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އުފާކުރޭ. ކޮންމެ މުއުމިނަކުވެސް ޤިޔާމަތްދުވަހު ވާނީ އޭނާގެ ލޯބިވާ މީހަކާއެކު. ކަށްވަޅުގަ ވާނީ ކިހިނެއްތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، މުއުމިނުންނަށް އެއީ ސުވަރުގޭގެ ބަގީޗާތަކުން ބަގީޗާއެއް. މަރުވަނީ ކިހިނެއްތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، މަރު އެއީ ނިދިފަދަ އެއްޗެއް. އަލުން ދިރުއްވުން އެއީ ނިދިން ހޭލުން ފަދަ ކަމެއް. ހިސާބު ބެއްލެވޭނީ ކިހިނަކުންތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅު ލިބިފައިވާ މީހަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރައްވަން. ޤިޔާމަތް ދުވަހުގެ ބިރުވެރި ނާމާންކަމުގެ ހިތާމަވެރިކަން އޭރުން ނުލިބޭނެ. ނަރަކައިގެ ބިރުވެރިކަން އޭރުން ނުވެސް އިވޭނެ. އެދުވަހު ﷲ ގެ ރަޙްމަތް އޮންނާނީ ކިހިނެއްތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، އުޑުތަކާ ބިމާ އެ ދެ ތާނގާވާ ހުރިހާ އެއްޗަކަށް ތަނަވަސްވެގެންވާ ﷲ ގެ ރަޙްމަތް ނުފެނޭތަ؟ އެއީ ﷲ ގެ ރަޙްމަތްފުޅުގެ 100 ބައިކުޅަ އެއްބައި. ﷲ ގެ މި ރަޙްމަތް ޤިޔާމަތްދުވަހު އެކަލާނގެ އަޅުތަކުންގެ މައްޗަށް ލައްވަވާނެ. އައްސަލާމު ޢަލައިކުމް ﷲ ގެ ޚަލީލާ ޞަޙާބީން ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝަމުއީލް. އިބްރާހީމްގެފާނުގެ އަޞްޙާބުންގެ މައްޗަށް ސަލާމް ރައްދު ކުރައްވާ، ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުންގެ ޚަބަރު އެއްސެވި. ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ ޞަޙާބީން އަޅުގަނޑުގެ ފަހަތުން އެބަ ވަޑައިގަންނަވާ. ވަރަށް އަވަހަށް މިހިސާބަށް ފޯރަފާނެ. ބައިތީލުގަ ކަލޭގެފާނުގެ އިންތިޒާރުގަ 200އެއްހާ މުސްލިމުން އެބަ ތިބި. ލޫޠުގެ އަރިހުގަ ވަޑައިގަންނަވަނީ 300 ނުވަތަ އެއަށްވުރެ ގިނަ އަދަދެއް. ލޫޠުގެފާނާ އަޅުގަނޑުމެންގެ އެކުވެރިން ފެންނާނެ ނަމަ ހާދަ ރަނގަޅޭ ހިތުން އަރާ. އަޅުގަނޑު މަރުވުމުގެ ކުރިން. ދެރަ އެއްވެސް ގޮތެއް މެދުވެރި ނުކުރައްވާށި މަގޭ އަޚާ. އިރާދަފުޅާއެކު ތިޔަ ބައްޔަށް ﷲ ޝިފާ ދެއްވާށި. އެކަމަކު، ސުވަރުގެ، ސުވަރުގެ، ސުވަރުގެ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، ކަލޭމެންގެ އަޚުންނަށް މިޞްރުގެ ބިމުގެ ލޯބި ޖައްސަވާ، މިޞްރުގަ ތިބުން ރަނގަޅުކަމަށް ބުނެ، 300 މުސްލިމުން މިޞްރުގެ އުތުރާއި ދެކުނުގެ ކަންކޮޅުތަކަށް ފެތުރިއްޖެ ނަމަ، ﷲ އަށް ގޮވާލާ ބަޔަކަށް ވެގެންދާނެ. އެމީހުންގެ ގެތައް މީހުންނަށް ޤިބްލަޔަކަށް ވެގެންދާނެ. އޭރުން لا إله إلا الله ޤިޔާމަތަށް ޖެހެންދެން އަބަދަށް ދެމިއޮންނާނެ ކަލިމައަކަށް ވެގެންދާނެ. ލޫޤާލް މަރުވުމުން ކަށުނަމާދުކޮށް ވަޅުލީ އަވާރީސް ސަހަރުގަ. ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުން މިޞްރަށް ވަޑައިގެން، އެބޭފުޅުންނަށް އިބްރާހީމްގެފާނު މަރުޙަބާ ވިދާޅުވި. އަދި އެބައިމީހުންގެ ނަބިއްޔާގެ ބަސްފުޅު އަޑުއެހުމަށްޓަކާ އުސް ބިމެއްގެ ތިރީގަ ތިބި. އިބްރާހީމްގެފާނު ވިދާޅުވި، އޭ މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުންގެ ކުރިމަތީގަ މިއޮތީ މިޞްރުގެ ބިން. ތިޔަބައިމީހުން އެދޭ ފަރާތެއްގަ ފެތުރިގަނޭ. ﷲ ގެ ރަސޫލާ އަޅުގަނޑުމެންނާއެކު މިޞްރުގަ ނުހުންނަވާނަންތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ ﷲ އަށްޓަކާ ހިޖުރަ ކުރައްވާ ބޭކަލެއް. ބިމެއްގަ ވަޒަންވެރިވެ ވަޑައިގެން ހުންނެވުމަށް އަދި އަމުރުފުޅެއް ނުކުރެއްވޭ. ލޫޠުގެފާނު ވިދާޅުވި، ބޮޑުބޭބޭފުޅާ، ﷲ ގެ ޚަލީލް، އުރުދުންގެ ކައިރީގަ ދިރިއުޅޭ ސަދޫމާ ޢާމޫރާ ޤައުމުގެ އަންހެނަކާ އަޅުގަނޑު ކައިވެނި ބައްލަވައިގެންފީމު. ކަލޭގެފާނު މިޞްރުގަ އުޅުއްވަނިކޮށް ތިމަންކަލޭގެފާނަށް ބޭފުޅުންތަކެއް ލިބިވަޑައިގެންފި. އަދި އަނބިކަނބަލާ ތިމަންކަލޭގެފާނާއެކު ވަޑައިގަންނަވާކަށް ޤަބޫލުފުޅެއް ނުވި. އޭނާ އެތަނަށް ދޫކޮށްލާ ކަލޭގެފާނު އަރިހުގަ ހުންނެވުމަށް އެނބުރި އަންނަންވީތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އޭ ލޫޠު، ތިމަންކަލޭގެފާނު އެނބުރި މި ވަޑައިގަންނަވަނީ ބައިތުއީލަށް. ﷲ އެހެން ގޮތަކަށް އަމުރު ކުރައްވާފުމަށްދާންދެން ކަލޭގެފާނު ހުންނަވަން ޖެހެނީ ތިމަންކަލޭގެފާނާއެކު. ﷲގެ ޚަލީލު، މިޞްރުގާ އަޅުގަނޑުމެން ތިބެވޭނެ ގޮތް ހަމަޖައްސަވާދިނުމުގެ ކުރިން ފުރާވަޑައި ނުގަންނަވާ. ވިދާޅުވި، ތިމަންކަލޭގެފާނު ފޭލިގެ ނަންގަވާނީ ތިޔަބައިމީހުން މިޞްރުގާ އެއް އަހަރު ހޭދަ ކުރުމުން. ހަމަޖެހުމެއް ލިބިއްޖެ ކޮންމެ މީހަކު އައިސް ތިމަންކަލޭގެފާނަށް އަލްވަދާޢު ދަންނަވާނެ. ހަމަޖެހުމެއް ނުލިބުނު މީހެއް ތިމަންކަލޭގެފާނުގެ އަރިހަށް އެނބުރި އަންނާނެ. ﷲގެ އަޅާ. ތިޔައީ ސާރާގެ ޖާރިޔާއެއްތަ؟ އާ. ތިޔައީ ފިރްޢައުނު ހަދިޔާ ކުރެއްވި 20 ޖާރިޔާއިންގެ ތެރެއިން ޖާރިޔާއެއްތަ؟ ނޫން. އަހަރެން ދެންނެވިން އެކަމަނާ އަރިހު ގެންދެވުމަށް. އެކަމަނާ ފިރްޢައުނު އަރިހު ދެންނެވުމުން އެމީހުންގެ ތެރޭ ހިމެނުއްވި. އެހެންވިއްޔާ ކަމަނާޔަކީ މަންފުގެ އަމީރާތަ؟ ތިޔައީ ހަނގުރާމާގަ ގަތުލުވި މަންފުގެ އަމީރު ކާވެނި ބައްލަވަން އުޅުއްވި ކަމަނާތަ؟ ތިޔައީ ކޮން ވާހަކައެއް؟ ސަރާ ސުރައްޔާ ދަރި ހަމަހަމަވާނެތަ؟ ހާޖަރާ އަޅާބަލާއިރު އަހަންނަކީ ކާކު؟ އަހަރެން. އަހަރެންގެ އުމުރަކީ މިހާރު 40 އަހަރު. ހާޖަރުގެ އުމުރުން އަދި 20 އަހަރުވެސް ނުފުރޭ. ހާޖަރު އަސީރާއަކަށް ވީއިރު އޭނާގެ އުމުރުން 15 އަހަރުވެސް ނުވޭ. އަހަންނަކީ އޭނާ އަޅާބަލާއިރު ކާކު؟ އަހަންނަކީ އެކަމަނާގެ އަޅެއްގެ އަޅެއް. ހާޖަރަކީ ރަސްމަތިފުށުން އައިސް ހުރި ރަސްދަރި ކަނބަލެއް. ކަމަނާއަށް ކެރިދާނެތަ މީހެއް ގާތު ނުބުނަންވާ ކަހަލަ ވާހަކައެއް ސިއްރު ކުރަން؟ އެއީ ކޮން ވާހަކައެއްތަ؟ އަހަރެންނަކީ ތިޔަ މަޤާމުގަ ސާރާ އަރިހުގަ ހުރި މީހެއް ނަމަ، އެކަމަނާއަށް ދެންނެވީމުސް އިބްރާހީމްގެފާނަށް ހާޖަރު ވެދުން ކުރުމަށް. އެއީ އެކަލޭގެފާނަށް ބޭފުޅަކު ލިބިވަޑައިގަނޭތޯ. ކަލޭ ކީއްވެތަ އެކަލޭގެފާނުގެ މި ޚާއްޞަ ކަންތަކާ ބެހެނީ؟ ދަންނަމުތަ؟ އިބްރާހީމްގެފާނަކީ އުއްމަތެއް. އެއީ ޢަޤީދާއަކާ ދަޢުވަތެއްގެ ވެރި އުއްމަތެއް. އަހަންނަށް އަބަދު އިވެނީ އެކަލޭގެފާނު ނަމާދު ކުރައްވާއިރު ކުރައްވާ ދުޢާގެ އަޑު. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާއަށް ޞޯލިޙު ދަރިން ދެއްވާނދޭ. މިހާރު އެކަލޭގެފާނަށް 60 އަހަރުފުޅު ވަނީ. އަދި ސާރާޔަށް 50 އަހަރުފުޅު ވަނީ. އަދިވެސް ބޭފުޅަކު ލިބިވަޑައެއް ނުގަންނަވާ. އިބްރާހީމް މިނިވަން އަންހެނަކާ ކާވެނި ބައްލަވާ އެދިވަޑައިގަންނަވާނަމަ، އެންމެ މާތް ނަސަބުން ބޭކަނބަލަކު ލިބިވަޑައިގަންނަވާނެކަން ކަށަވަރު. އަދި އަޅުންގެ ތެރެއިން ބޭނުންފުޅުވެވަޑައިގަންނަވާނަމަ، ހުރިހާ ގޮތަކުން ވެސް އެންމެ ރަނގަޅު ބޭކަނބަލަކު ލިބިވަޑައިގަންނަވާނެކަން ކަށަވަރު. ނަމަވެސް، އިބްރާހީމަކީ ޞުލްޙަވެރި ބޭކަލެއް. އެކަލޭގެފާނު ގިނަ އަނބީންތަކެއް ގެންގުޅުއްވާކަށް އެދިވަޑައެއް ނުގަންނަވާ. އަދި ބޮޑުބޭބޭފުޅުގެ ދަރިކަނބަލުންނާއެކު އެހެން އަނބިކަނބަލަކު ގެންގުޅުއްވާކަށް ބޭނުންފުޅެއް ނުވޭ. ސާރާ މިކަމާ މެދު ނުވިސްނަނީތަ؟ އެކަލޭގެފާނު ކުރިފުޅުމަތީގައިވާ ހުރަހަކީ ސާރާ ދޯ؟ ސާރާ އަދަބުވެރިވާން ޖެހޭނެ. އެއީ ﷲ ގެ ޚަލީލުގެ އަރިހުގައި އެކަމަނާ ޤަދަރަށްޓަކާ. އެއީ އެކަމަނާގެ އީމާންކަން ކަލޭމެންގެ އީމާންކަމަށްވުރެ މާ މަތިވެރި. ކަލެއާ ނުބެހޭ ކަންތަކާ ތިޔަ ބެހެނީ ކީއްވެތަ؟ އަހަންނަށް ގޯހެއް ހެދުނީ. ތިޔަބުނީ ތެދެއް. ހުރިހާ އެންމެންވެސް އަހަންނަށްވުރެ މޮޅަށް ދަންނާނެ. އެއް އަހަރު ކަޑައްތުވެ ހިނގައްޖެ. އިބްރާހީމްގެފާނުގެ ގިނަ އަޞްޙާބުން މިޞްރުގަ ވަޒަންވެރިވެ ހަމަޖެހިއްޖެ. ބައިތުއީލަށް ދިޔުމަށްޓަކާ ޤާފިލާގެ ދަތުރު ފަށައިފި. މި ޤާފިލާއަކީ ވަރުގަދަ މުއްސަނދި ޤާފިލާއެއް. އޭގެ ޙިމާޔަތުގަ ހަތިޔާރުއެޅި ފަހުލަވާނުންތަކެއް ތިބި. އެކަމަކު އިބްރާހީމްގެފާނުގެ ހިތްޕުޅަށް ކުޑަ ވަގުތުކޮޅެއްގަވެސް ދުނިޔޭގެ އަރާމެއް ނުލިބޭ. އެކަލޭގެފާނު ރެޔާއި ދުވާލު ކުރިމަތިލައްވާ ފަރާތަކީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ﷲ ގެ ޙަޟްރަތަށް. ފިރްޢައުނުގެ ސިފައިންގެ އަތްދަށުގަ ސާރާ ހައްޔަރުވެވަޑައިގަތުމުން، އިބްރާހީމްގެފާނު މިޞްރަށް ވަޑައިގަންނަވާނެ ގޮތް މާތް ﷲ ހިންމަވާ ދެއްވި. މި ދަތުރުފުޅުގެ ފޮރުވިފައިވާ ޙިކްމަތަކީ ކޮބައިބާ؟ އެއީ ޣައިބުގަ ވަންހަނާވެފައިވާ ޙިކްމަތެއް. މިހާރު އިބްރާހީމްގެފާނު މިޞްރުން އެ ފުރާވަޑައިގަންނަވަނީ ފުރިހަމަ ޢިއްޒަތާ ޝަރަފުގަ. އެރަށުގަ 10 އަހަރު ހޭދަކުރައްވާފަ. އެކަލޭގެފާނު އެ ފުރާވަޑައިގަންނަވަނީ އިސްލާމް ދީނަށް ގޮވާލާނެ ދާޢީންތަކެއް ދޫކުރައްވާފަ. އަދި އެމީހުން މި ޠާހިރު ބިމުގަ ވަޒަންވެރި ކުރައްވާފަ. ކިހިނެއްތަ މިވީ؟ އަހަރުމެން މިސުރަށް ދިޔައީ މިސުރު ރަސްގެފާނުގެ އަރިހުން އެހީއަކަށް އެދިގެން. އެއީ އަހަރުމެންގެ ކާބަފައިންގެ ދީން ނޫން އެހެން ދީނަކަށް ގޮވާލާ މީހެއްގެ ކިބައިން ސަލާމަތްވުމަށް. އޭނަ އެ ގޮވާލާ ދީނެއްގެ ސަބަބުން ފިރިމީހާ އަނބިމީހާ ގުޅުން ވަކިކުރޭ. އަދި އޭނަޔަކީ ދެއަޚުން ރުޅި ކުރާ މީހެއް. އަދި ބައްޕަޔާ ދަރިން ވަކި ކުރާ މީހެއް. އެކަމަކު މިސުރު ރަސްގެފާނު އޭނައަށް ހެޔޮކޮށް ހިތާ ހައްޔަރުކޮށްފައި އިން އޭނާގެ އަންހެނުން އަނބުރާ ދެއްވައިފި. އަދި ކަލޭމެންނަށް އިނގޭ ގޮތުގަ އަޅުންނާ މުދަލާ ނަޢަމްސޫފިތައް ވެސް ދެއްވި. އަދި ޖަމަލާ، ބަކަރިޔާ، ޙިމާރުތައް ވެސް ދެއްވި. އަދި އޭގެ އިތުރަށް ފިރުޢައުނު ދެއްވި އެންމެ މިޒަމާނުގެ ހަތިޔާރުން އޭނާގެ މީހުންގެ ބާރުގަދަކޮށްފި. މިހާރު އޭނާއަކީ ކުރިއަށްވުރެ ބާރުގަދަ މީހެއް. ހަނގުރާމައިގެ ހަތިޔާރު ގިނަ. އަދި އޭނާއަށް ތަބާވާ މީހުން ގިނަ. އަދި މުއްސަނދިކަން މާ ބޮޑު. ނަޢަމް ސޫފިތަކާ ގެރި ބަކަރިޔާ ޖަމަލް އެމީހުންގެ ފަހަތުން ދަތުރު ކުރާއިރު، އޭގެ ސަފު ވަނީ ދިގުވެގެން ގޮސް ނިމުމެއް ނެތި. އޭނާ ވަނީ ވަރުގަދަ ވެރިކަމެއް ދެވިފަ. އެކަމަކު ކަލޭމެން ދުށިންތަ؟ އެހެނަކު ޖަމަލަށް ސަވާރުވާއިރު އޭނާ ކަލާގެން އަދަބުވެރިވެ ބޯ ތިރިކުރާ ގޮތް. ތިރިކުރާ ގޮތުން އޭނާގެ ނިއްކުރި ޖަމަލު ކަނދުރާގަ ބީހޭވަރުވެސް ވޭ. އެއީ ކޮންކަހަލަ އިލާހެއް؟ ކޮންކަހަލަ ދީނެއް؟ މީހުން އަޅުކަން ކުރަނީ ހުސްބިމުގަ. ފައްޅިއެއް، ގުރުބާން ކަތިލުމެއް، ކާހިނުންނެއް، ދުނބުރުވުންތަކެއް ނެތް. އެއީ ކޮންކަހަލަ އިލާހެއްތަ؟ މީހުންނަށް ނުފެންނަ ކަލާނގެ، އަދި އެބައިމީހުންނަށް އަޅުކަން ކުރާ ކަލާނގެ ރަމުޒު ކުރާ ބުދެއްވެސް ނުހުރޭ. އެންމެން އަޑުއަހާބަލަ. އެކަކުވެސް އަހަރުމެންގެ ވަށާގެން މިވާ ރަށްތަކުގެ މީހުންނަށް މި މީހާ ދެކޮޅަށް އަހަރުމެން ރޭވިކަން އަންގާގެން ނުވާނެ. އަދި ފިރުޢައުނު އޭނަގެ އަންހެނުން ހައްޔަރުކުރަން ބަޔަކު ފޮނުވިކަން ވެސް އަންގާގެން ނުވާނެ. އެމީހުންނަށް އެކަން އެނގިއްޖެނަމަ ދެކޭނީ އެއީ ކަލާނގެ އިބްރާހީމަށް ދެއްވި ރައްކާތެރިކަމެއް ކަމަށް. އޭގެ ސަބަބުން އެމީހުން އޭނައަށް އީމާންވުން އިތުރުވާނެ. އެހެންވިއްޔާ އަހަރެމެން ބުނަންވީ ކީކޭތަ؟ އެމީހާގެ ޤަދަރާ މަގާމް ދެރަކޮށްލާ ފަދަ ކަމަކާ މެދު ވިސްނާބަލަ. އަދި އެވާހަކަތައް މީސްތަކުންގެ ތެރޭގަ ފަތުރާ، އެމީހުންގެ ސިކުނޑިތަކަށް ގަބޫލު ކުރެވޭ ވަރަށް. އަހަރެން ބުނާ ގޮތެއް ހަދާބަލަ. ކަލޭމެން މީހުންނަށް ވިސްނާދޭންވީ، އިބްރާހީމް ފިރުޢައުނުގެ އިނާމުތަކަށް ދަހިވެތިވުމުގެ ސަބަބުން އޭނައަށް ޖެހުނީ ކިޔަމަންތެރިވެ ފިރުޢައުނުގެ އަރިހަށް ދާން. ދެން ސާރާޔޯ؟ ފިރުޢައުނު އޭނާގެ ކޮޓަރިއަށް ވަދެ ވަޑައިގަތުމުގެ ސަބަބުން ފިރުޢައުނަށް ވީގޮތް ވަނީ އެންމެންގެ ތެރޭ ފެތުރި މަޝްހޫރުވެފަ. އެއްގޮތަކަސް ނުބުނެ ސާރާ ގެންދެވުނީ އަސީރެއްގެ ގޮތުގަކަން. އެކަމަކު ބުނަންވީ އިބްރާހީމް މިސުރަށް ދިޔައީ ފިރުޢައުނުގެ އިނާމުތަކަށް ދަހިވެތިވެގެން. އަދި އޭނާގެ އަންހެނުންނަކީ ވަރަށް ރީތި އަންހެނެއް. އޭނާގެ އަންހެނުން ފިރުޢައުނުގެ ގަނޑުވަރަށް ހަދިޔާއެއް ގޮތުގަ އެރުވުނު. އޭގެ ސަބަބުން އިބްރާހީމް ވަރަށް ބޮޑަށް މުއްސަނދިވެއްޖެ. އޭނާ އެކަން ކުރީ ގެރިބަކަރިޔާ، ޖަމަލު އަދި ޙިމާރާ އަޅުން ހޯދުމުގެ ބޭނުމުގަ. ތިޔަ ދައްކާ ވާހަކަ މީހުން ޤަބޫލު ކުރާނެތަ؟ ތިޔައީ އިބްރާހީމްގެ އަޚްލާޤާ އަރާރުންވާ ކަމެއް. އިބްރާހީމަކީ ބާބިލުގެ ބިމުގަ ޖައްބާރުންނަށް ގޮންޖަހާ ބުދުތައް ފުނޑުފުނޑު ކުރި މީހާ. އަދި އޭނަ އަލިފާންގަނޑަށް އެއްލާލިއިރު އޭނާ ހުރީ ސާބިތުވެ. އެފަދަ މީހަކު އޭނާގެ އަންހެނުންގެ ރީތިކަން ބޭނުންކޮށްގެން، ފިރުޢައުނު ގާތަށް ފޮނުވާގެން މުއްސަނދިވުމަށް އެއްޗެހި ހޯދާނެތަ؟ އަދި އެބުނާ ޖަމަލާ ޙިމާރާ ގެރިބަކަރިޔާ އަޅުން ހޯދުމަށް މަސައްކަތް ކުރާނެތަ؟ ކަލެއަށް ހަލާކު ހުރި. އަހަރުމެންގެ ވަށާގެންމިވާ ރަށްތަކުގެ މީހުންނަށް އިބްރާހީމް އިނގޭނެތަ؟ އޭނާގެ ބަސް ދޮގުކޮށް ތެދުކުރަން. ސަދޫމް ނުވަތަ ޢަމޫރާ ފަދަ ރަށްރަށުގެ މީހުންނަށް އުރުދުންގެ ވާދީގެ އަނެއް ފަރާތުގަ ދިރިއުޅޭ މީހުންގެ މެދުގަ ހިނގާ ކަންކަމެއް ނޭނގޭނެ. ހަނދާންކުރާތި، އަހަރުމެންނަށް މުހިއްމީ އަހަރުމެންގެ ޤައުމު. އެމީހުން މިހާރު އިބްރާހީމާ މެދު މަޤުބޫލު ނަޒަރަކުން ބަލަން ފަށާފި. އަދި އެމީހުން ދުވަހެއް ދުވަހަކަށް ދާނީ އިބްރާހީމް ދެކެ ލޯބިވުން އިތުރުވަމުން. ޚާއްޞަކޮށް ބާބީލުގާ އޭނަގެ ހަށިގަނޑު އަލިފާނުން އޭނަގެ ކަލާނގެ މުޢުޖިޒާތެއްގެ ސަބަބުން ސަލާމަތްވިޔޭ ބުނެފިނަމަ، އަދި އެއަށްފަހު މިޞްރުގާ އޭނަގެ އަންހެނުންގެ އަބުރު ރައްކާތެރި ކުރީވެސް އެފަދަ މުޢުޖިޒާތެއްގެ ސަބަބުންކަން އެނގިއްޖެނަމަ، ސްނޯ! ޕްރީތާ! ކަލޭމެން ކުޑަކޮށް ލަސްވީ ނަމަސް، މި ޗާބަކުން ތަޅާގަތީމަސް. މި ފޭލިގޭގަ މިއިންނަނީ ބީރައްޓެއްސެއްހެން. އަހަރެންނާ އިބްރާހިމަކާ ކީކީތަ؟ އަހަރެންގެ ރަށް ދެ ދުވަހުގެ ރާސްތާ ދުރުގަ ވާއިރު، މި ފޭލިގޭގަ ނިދަން ޖެހެންވީ ކީއްވެ؟ ސަދޫމް ވަނީ މާ ދުރަކު ނޫން. ދެން ނިކަން ބަލާބަލަ. ނިދިން ހޭލެވުނުއިރު މިއޮތީ އެކަނިމާ އެކަނި. އަހަރެންގެ ކުދި ދަރިންކޮޅާއެކު. ލޫޠު ކޮބާތޯ އަހާފިނަމަ ބުނާނެ، އޭނާގެ ބޮޑުބޭބެ އިބްރާހީމާއެކު ނަމާދު ކުރަނީއޭ. މަށަކާ އިބްރާހީމަކާ ކޮން ކަމެއްތަ؟ ޕްރީތާ! އުޑުމަތި ބަލާ މިރޭ ބާކީ އޮތް ވަރު ބުނެބަލަ. ޖައުޒާ އޮއްސި ސުހައިލް ސުންބުލާއިން ފާޅުވެއްޖެ. އުފާވެރި ޚަބަރެއް. އުފާވެރި ޚަބަރެއް. އިސާހިތަކު އިރުއަރާ އަލިވެދާނެ. އެކަމަކު ފިރިމީހާ ކޮބާތަ؟ އޭނާ ދިޔައީ ބޮޑުބޭބެގެ ފޭލިގެއަށް. ހީވަނީ އަހަންނަށް މިއުޅެނީ އިބްރާހިމަށް ތަބާވާ އަޅަކާ އިނދެގެންހެން. ލޫޠުގެފާނު ފަރުބަދަ މަތީގާ ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ހިތްޕުޅަށާ ލޯފުޅަށް އައްޔެއް ފެނިވަޑައިގެން، މަޑު ފިނި ވައިރޯޅި ޖެހުނު ފަދަ. ޖިބްރީލުގެފާނު ވަޙީއާއިގެން އެކަލޭގެފާނު އަރިހަށް ވަޑައިގެން ވިދާޅުވި، ހަމަ ކަށަވަރުން ކަލޭގެފާނަކީ ރަސޫލު ބޭކަލަކީ. މާތް ﷲ ކަލޭގެފާނު ފޮނުއްވީ ސަދޫމް ޤައުމުގެ މީހުންގެ ގާތަށް، އެމީހުން ޣާފިލުވެފައިވާ ކަންތައްތައް ބަޔާން ކޮށްދެއްވުމަށްޓަކާ. ކަލޭގެފާނު ވެރިރަސްކަލާނގެ އަމުރުފުޅަށް ކިޔަމަންވެވަޑައިގަންނަވާ. ލޫޠު! ލޫޠު! ﷲގެ ޚަލީލު ކަލޭގެފާނަށް ބޭނުންފުޅުވޭ. ބޭނުންފުޅުވަނީ ފަތިހުގެ ކުރިން ބައްދަލުކުރައްވަން. ސާހިބާ ސާރާ، ލޫޠުގެފާނު ދޮރުކޮޅުމަތީގައި އެބަހުންނެވި. ﷲގެ ޚަލީލަށް ދަންނަވާދެއްވާ. ލޫޠުގެފާނަށް ރަސޫލުކަން ލިބިވަޑައިގެންކަން އިބްރާހީމްގެފާނަށް ވަޙީގެ ޚަބަރުން އެނގިވަޑައިގެން، އެއީ ސަދޫމް ޤައުމުގެ މީހުންނަށް ތެދުމަގަށް ގޮވާލެވުމަށްޓަކާ. އުފާފުޅާއެކު އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ކޮއްކޯފުޅުގެ ދަރިކަލުންނާ އިސްތިޤްބާލު ކުރެއްވި. އެކަލޭގެފާނު ވަނީ ރައްކާވި ދުވަހުން ފެށިގެން އިބްރާހީމްގެފާނުގެ ބެއްލެވުމުގެ ދަށުގަ އަދި ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށް ނުކުމެވަޑައިގަތީންސުރެ އެ ދެބޭކަލުން ވަކިވެވަޑައެއް ނުގަންނަވާ. ނަމަވެސް މިހާރު ﷲ ގެ އިރާދަފުޅުން އެ ދެބޭކަލުން ވަކިވެވަޑައިގަންނަވާ ވަގުތު އައިސް ޖެހިއްޖެ. ޤައުމުގެ އެންމެން ލޫޠުގެފާނަށް އަލްވަދާޢު ދެންނެވުމަށް ނުކުމެ ތިބި. އަދި މި އަލްވަދާޢުގެ ސަބަބުން އިބްރާހީމްގެފާނު ކީރިތިފުޅު ކުރެއްވެވި. އަދި ދެ ނަބީ ބޭކަލުން ކޮނޑާ ކޮނޑު ޖައްސަވާ ސަލާމް ކުރެއްވެވި. އަވަހަށް ހިނގާ. އަވަސްކުރޭ. ލޫޠު ފިރިހެނުންނާ އަންހެނުންނާ އަޅުންނާ ޖަނަވާރުތައް އެއްކޮށްފި. އިބްރާހީމް އޭނާއަށް ވަރަށް ގިނަ އެއްޗެހި ދީފި. ހީވަނީ އެމީހުންގެ މުދާތައް ހަމަހަމަޔަށް ދެބަޔަކަށް ބެހިހެން. އެއްބައި އޭނަ ނަގާފަ، އަނެއްބައި ލޫޠަށް ދިނީހެން. އިބްރާހީމާ އޭނަގެ އަންހެނުން ދެކެ އާދެވުނު ރުޅިއަކީ ބޭއިންސާފު ރުޅިއެއް. އެދެމީހުންނަކީ ހީނުކުރާ ފަދަ ދީލަތި ބައެއް. ޝްނާވް، އަހަރެންގެ ދަރިން އެންމެ ރީތި ހެދުން ލައްވާ. އަދި ޕްރީތާ، ކޮންމެ ކުއްޖަކުވެސް ހިމާރަކަށް އަރުވާ. އެއިން ކޮންމެ ކުއްޖެއްގެ ޚިދުމަތުގަ އަޅަކު ބަހައްޓާ. މިހާރު އަހަރެންގެ ގައުމު ސަދޫމަށް އެނބުރި ދާންވީ. ހީވަނީ އަހަރެން އިނދެގެން މިއުޅެނީ ރަސްކަލަކާހެން. ސަދޫމްގެ ރަސްގެފާނު ބާރިވަށްވުރެ މުއްސަނދި ތަނަވަސްކަން ބޮޑު މީހެއްހެން. ދުރަށް ބަލާބަލަ. ރަށްތަކުގެ ވަށައިގެންވާ ލޮނުގަނޑު ވަނީ ވަރަށް ބޮޑުތަން ތިރިވެފަ. މިހާރު އަހަރެންގެ ރަށުގެ ގެތައް ފެންނަން ފަށައިފި. ސަދޫމް ފެންނަން ފަށައިފި. މި ފެންނަނީ ރަތްކުލައިގެ ވަޅުތައް، އޭގެ ތެރޭގަ ކަސަންދްވާނީގެ ވަޅުތަކާ ތެޔޮ ވަޅުތައް އުރުދުންގެ ވަށައިގެންވާ ވާދީގަ ވޭ. މިސުރުގައި ހުންނަ ކަހަލަ އުސް ތަނބު ނުވަތަ ބާބިލްގަ ހުންނަ ކަހަލަ ބުރުޒުތައް މިރަށަކު ނުފެންނާނެ. އަހަރެންގެ ގައުމުގެ މީހުންނަކީ އިބްރާހީމާ ލޫޠުގެ ގައުމުގެ މީހުން ކަހަލަ ބައެއް. ފައްޅިއާ ކާހިނުންނާ ގުރުބާން ކުރުމެއް ނުދަންނާނެ. އަހަރުމެންގެ މީހުން އެމީހުންނަށްވުރެން ކުޑަ ތަންކޮޅެއް އިތުރުވޭ. އެއީ އަހަރުމެންގެ މީހުންނަކީ އެއްވެސް ކަލަކު ދަންނަ ބައެއް ނޫން. އެމީހުންނަކީ މަޖާ އުފަލުގަ އުޅޭ މިނިވަން ބައެއް. އެއްވެސް ފަރާތަކަށް އަޅުކަން ކުރާ ބައެއް ނޫން. ހާރާންގެ ދަރިކަލުން ލޫޠުގެފާނުގެ އެންގުމެއް. ހާރާންގެ ދަރިކަލުން ލޫޠުގެފާނުގެ އެންގުމެއް. ހާރާންގެ ދަރިކަލުން ލޫޠުގެފާނުގެ އެންގުމެއް. އެކަލޭގެފާނާ ތަބާވާ މީހުންނަށް އަދި އެކަލޭގެފާނުގެ އަޅު އަންހެނުންނާ ފިރިހެނުންނަށް އެންމެން ރައްކާތެރިވެ ތިބުމަށް. ސަދޫމަކީ މަގު ފޭރޭ ބައެއް އުޅޭ ތަނެއް. މީހުންގެ މުދާތައް ފޭރި އަދި މީހުންގެ އިއްފަތްތެރިކަމަށް އަރާގަންނަ ބައެއް. މިކަމަށް ހުޝިޔާރުވެ ތިބުމަށް ވިދާޅުވި. ކެތްތެރިކަމާ ނަމާދު ކުރުމުން ވާގި ހޯދުމަށް ވިދާޅުވި. ނަމާދުގެ އަސާސަކީ ދުޢާ ކުރުން. ދުޢާއަކީ އަޅުކަމުގެ ސިކުނޑި. ތިޔަބައިމީހުންގެ ހިތްތައް ﷲ އާ ގުޅުވާ. އޭރުން އެ ކަލާނގެ ތިޔަބައިމީހުންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާ ނަޞްރު ދެއްވާނެ. މިހިރަ ކަލޭގެ، ކަލެއަކަށް ނޭނގޭތަ އަހަރެންނަކީ ކަލޭމެންގެ ތެރޭގައި އިން ސަދޫމްގެ ބޮޑުންގެ މީހެއްގެ ދަރިއެއްކަން؟ ކަލޭ ބިރެއް ނުގަނޭތަ؟ ގާފިލާވުރެ ކުރިން އަހަރެން ބުނާ އެއްޗެއް ކިދުރު ޝިނާރާ ބައްދަލުކޮށް ގޮސް ބުނޭ. އަދި ބުނޭ، ދަރިކަލުން ހިމްނާތު، ހަރާން ހާ އިބްރީގެ ދަރިކަލުން ލޫޠުގެ އަނބިކަލުން އަންނަ ވާހަކަ. އަދި ގާފިލާއަށް ހިމާޔަތް ދެއްވުމަށް ބޭނުން ވާހަކަ ވެސް ބުނޭ. ލޫޠުގެފާނު ވިދާޅުވުމުން ނޫނީ އަހަރެން ކަމެއް ނުކުރާނަން. އަޅުގަނޑުގެ ސާހިބާ، ކަމަނާ ވިދާޅުވި ކަންތައް ކުރަންވީތޯ؟ އާ، ދޭ. މަޑުކޮށްބަލަ. ﷲ ގެ ރަސޫލު ލޫޠުގެފާނު ވިދާޅުވި، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ވިދާޅުވި ތާކަށް ދާން. އަދި އެންގެވި، އަހަންނާ މިސުރުގެ މި އަޚާޔާ ޤާފިލާގަ ދިޔުމަށް. ސުބްޙާނަﷲ. ކޮންއިރަކު ވަޑައިގަތީ؟ އަޅުގަނޑު އައިއިރު ތިޔަ ދެބޭކަލުން ވަނީ ﷲ ގެ ޚަލީލުގެ އަރިހުގައެއްނު. ހަމަ ދެންމެ މި އާދެވުނީ. ﷲ ގެ ޚަލީލް އިބްރާހީމް އެންގެވީ ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުންނާއެކުގަ ވުމަށް. އަޅުކަލޭގެ، އައިސްބަލަ. އަހަރެން ރައްކާތެރިކުރަން މިތާ ހުރޭ. ލޫޠު އޭނާގެ އެކުވެރިން އެތަނަށް ފޮނުވައިފި. އޭނާ އެ ފޮނުވީ އަހަރެންގެ ބައްޕަ ގާތަށް. ކަލޭ ނުދިޔަސް ފުދޭނެ. ބައްޕަ ގާތަށް އަޅަކަށްވުރެ މިނިވަން ބަޔަކު ފޮނުވުން މާ އެކަށީގެންވޭ. އަހަރެންގެ އިވުމާއި ފެނުން ރައްކާތެރި ކުރައްވާނދޭ. އަހަންނަށް މިއާދެވުނީ ނުބައި ރަށަކަށް. އޭ ބުނެބަލަ. މި ގެޔަކީ ކިދުރު ޝިނާރުގެ ގެތަ؟ ދޮރުތައް އެހުރީ ކުރިމަތީ ފެންނަން. އޭނާގެ ފައިންޕުޅު ދުށުމުގެ ހުއްދަ ލިބިދާނެތަ؟ ތިޔަ ކިޔާ އެއްޗެއް ނޭނގެ. ދޮރުތައް އެހުރީ ހުޅުވާފަ، ވަންނަން ބޭނުން މީހަކު ވަންނަން. ސަދޫމްގަ އެއްވެސް މީހަކު އަނެކެއްގެ ހުއްދައެއް ނުހޯދާ. އެއީ އަންހެނުންތަކެއް ފަދަ ފިރިހެނުންތަކެއް. އަހަރެމެންގެ ވަށައިންވާ ރަށްތަކުގަ އަންހެނުންނަށް ޚިދްމަތްކޮށްދެނީ ފިރިހެނުން. މި ނުބައި ރަށުން އަވަހަށް ފައިބަމާ ހިނގާ. ﷲ، މާތް ﷲ، މީ ޚިޔާލަށް ގެންނަން ވެސް ދަތި ކަމެއް. އަވަހަށް ނިކުންނަމާ ހިނގާ، ނިކުންނަމާ ހިނގާ. މިރަށަކީ ބުނަން، ﷲ ލޫޠުގެފާނަށް ކުރިމަތިކުރެއްވި އިމްތިޙާނެއް. ﷲ ގެ ރިސާލަތު ބާވާލައްވަނީ މިކަހަލަ ވިޔާނުދާ ތަންތަނަކަށް ނޫންތަ؟ އަހަރުމެން މިތަނަށް މިއައީ އިބްރާހީމްގެފާނު އެންގެވީމައެއްނު؟ ނޫން، ނޫން، އަހަރެންގެ އަޚް. އަހަރެން ދަތުރުކުރި އެއްވެސް ރަށަކުން މިފަދަ ނުބައި ފަސާދައެއް ނުދެކެން. އަހަރުމެން ދުށިން މާތް ކަސްބީ އަންހެނުން އިޝްތާރު ފައްޅީގަ ދީނުގެ ނަމުގަ ޝަހުވަތްތެރި ޤުރުބާން ކުރާ މަންޒަރު. އަދި ބަދްއަޚްލާޤީ ޢަމަލުތަކުގެ މަޖާ ޙަފްލާތައް ދުށިން. އެއީ ޕާސިންޓް ކަލާނގެ ނަންފުޅުން، އެއީ މިސްރުގެ އުފާކުރަނިވި ކަލާނގެ. އަދި ދުނިޔޭގެ އެހެން ތަންތަނުގައިވެސް ނުބައި ޢަމަލުތައް ހިންގާ މީހުން ދުށިން. އެކަމަކު، މިހާ ނުބައި ޢަމަލެއް ހިންގާ ބަޔަކު ނުދެކެން. މިބައި މީހުންނަކީ މީގެ ކުރިން އެއްވެސް ބަޔަކު ނުކުރާ ފަދަ ފާޙިޝް ޢަމަލެއްގެ ވެރި ބައެއް. ކެތްތެރިވޭ އައިން. ކެތްތެރިވޭ ސުތާބް. މިތިބަ މީހުންނޭ. އަހަރުމެންނާ ވާހަކަ ދައްކާލާވަރު މީހަކު ނެތްތަ؟ ކޮބާތަ ކިދުރު ޝިނާރު؟ އޭނާގެ ދަރިކަނބަލުން ހިމްނާތު، އެކަމަނާގެ ފިރިކަލުން ލޫޠުގެފާނާއެކު މިހާރު އެބަ ވަޑައިގަންނަވާ. އަދި އަހަރުމެން މިއައީ އެކަމަނާ ވިދާޅުވެގެން މުދަލާ އަޅުންނާ ނަޢަމް ސޫފިތައް ހިމާޔަތްކޮށްދެއްވުން އެދޭ ވާހަކަ ބައްޕަޔަށް ދަންނަވަން. އަހަރެންގެ ހިމާޔަތެއް؟ ކިދުރު ޝިނާރު! ކިދުރު ޝިނާރު! ކިދުރު ޝިނާރު! އަހަރެމެން މިއައީ ކަލެޔާ ކަނބަޅިއަކާ ބަކައްޓަކާ ހިމާރެއް ގޮވައިގެން. ކޮންތާކުން؟ ކޮންތާކުން؟ ބޭރު ގައުމަކުން އަހަރެމެންނާ ދިމާ ގާފިލާއެއް އައި. އަހަރެމެންނަކީ ބޭރު މީހުންނަށް އެންމެ ހެޔޮކޮށް ހިތާ މީހުން. އަހަރެމެންނާއެކު އައުންގެ އަޚުންނާ ޝަކީމްގެ ދަރިންނާ އަދި ތިރާހުގެ އަވަށްޓެރިން ބައިވެރިވެ، އެ ގާފިލާ ފަހަތުން ދިޔައިން. އަދި އެ ގާފިލާގާވާ ބަކަރިތަކާ ކަނބަޅިތަކާ ނަޢަމް ސޫފިތައްވެސް އަތުލައިގަތީ. ކޮންމެ މީހަކުވެސް އެއްޗެއް އަތުލައިގެން ފިލަނީ. އެމީހުންގެ އަޅުންތައް އަހަރެމެންގެ ފަހަތުން ދުވަނީ. އެވަރުގަދަ ކީގާމް އޭނާގެ ބާރުގަދަ ކޮނޑަށްލައިގެން ގެރިއެއް ގެންދިޔަ. ލަހުމާ ޝަކީމް އަދި ތިރާހް ޤަބީލާތަކަށް ހިނގައްޖެ ނަމަ އަހަރެމެން ގެނައި އެއްޗަށްވުރެ މާ ގިނަ ތަކެތި ފެންނާނެ. މި ހުރިހާ އެއްޗެއް އަތުލައިގަތަސް އަދިވެސް ގާފިލާގަ ވަރަށް ގިނަ އެއްޗެތިވޭ. ކުޑަކޮށް އަރާމުކޮށްލާފަ އެނބުރި އަންނާނަން. ހިނގާ، ހިނގާ. އަލެމެން ހަލާކުރި. އެއްވެސް ލަދެއް ހަޔާތެއް ނެތްތަ؟ މުސްކުޅި ފާސިދު ކަލޭގެ އެކަމެއް ނުހުއްޓުވާނަންތަ؟ ކަލޭމެންނަކީ އަބުރުވެރި ގައުމެއްގެ ބަޔަކީމުތަ؟ އެމީހުންނަށް އަހަރެން މަނާކުރަންވީ ކޮންކަމެއްތަ؟ އަޑުއަހާބަލަ. މިބައި މީހުން ކަލޭމެން އެ ގާފިލާއަށް ސަމާސަ ކުރަމުން ރުޅިއައިސްފަ ތިބި ނަމަ، އަދި އެ ގާފިލާއަކީ ލޫޠުގެ ގާފިލާއެއް ނަމަ، މި މީހުން ގެނައި ތަކެތި އަނބުރާ ރައްދުކޮށްދީފާނަން. ކަލޭމެން ތިޔަ ބޭނުންވާ ހިމާޔަތާ ބެހޭ ގޮތުން ބުނަން އޮތް ވާހަކަޔަކީ، އަހަރެންގެ ދަރިފުޅު ހިމްނާތާ އޭނާގެ ފިރި ލޫޠަށް މިހެން އެންގުން. ސަދޫމުގާ އަހަރެމެންގެ ތެރެއިން މީހަކު އަނެކަކާ ދިމާކުރާ ކަމަށް ވަނީ ނަމަ، އަހަރެމެންގެ އެކަކު ވެސް އަނެކަކަށް ހިމާޔަތް ދިނުމެއް ނޯންނާނެ. ހަތިޔާރުން ހިމާޔަތް ދިނުމުގެ ބާރު ލިބިފައިވާނީ ހަމައެކަނި ސަދޫމުގެ ރަސްގެފާނު ބާރީއަށް. އަހަރެންގެ އަގުހުރި ނަސީހަތަކީ، ސަދޫމުގެ ރަސްގެފާނު ބާރީ އަރިހަށް ލޫޠު އަވަހަށް ގޮސް ރަސްގެފާނާ އެއްބަސްވާން. ރަސްގެފާނު ހަނގުރާމަ ކުރާ ބަޔަކާ ހަނގުރާމަ ކުރަން އަދި ސުލްހަވެރިވާ ބަޔަކާ ސުލްހަވެރިވުމަށް. އަޑުއަހާބަލަ.